เบื้องลึกมนุษย์นั้นเรื่องของจิต ต่างพึ่งแนวคิด ให้ความร้อนรนคลอนคลาย ชั่วร้ายเกลื่อนกล่น มรรคผลไม่พ้นสมัย จำเป็นคงไว้ คู่ไปกับปัญหาคน พระธรรมคำสอนของพระพุทธองค์ ถูกตามประสงค์ แน่แท้มีเหตุมีผล โลกนี้นับวันฟาดฟันวุ่นวายพิกล พระธรรมปลอบโยน เวียนวนขัดเกลาภายใน สัพพัญญูผู้รู้จนสิ้น เหมือนเฝ้าทวิน ให้ธรรมชี้นำทางใจ พระองค์สรรสร้างหนทางสว่างไสว กี่ล้านสมัยมรรคผลอยู่ได้นิรันดร์ หนทางมรรคผลนั้นย่อมคงอยู่ ถึงโลกเลิศหรูเปลี่ยนไปตามกาลเวลา โลกที่ร้อนเร่ามัวเมาผู้คนโลภา อีกมุมโหยหาหวังความสงบแก้ไข เบื้องลึกมนุษย์นั้นเรื่องของจิต ต่างพึ่งแนวคิด ให้ความร้อนรนคลอนคลาย ชั่วร้ายเกลื่อนกล่น มรรคผลไม่พ้นสมัย จำเป็นคงไว้ คู่ไปกับปัญหาคน พระธรรมคำสอนของพระพุทธองค์ ถูกตามประสงค์ แน่แท้มีเหตุมีผล โลกนี้นับวันฟาดฟันวุ่นวายพิกล พระธรรมปลอบโยนเวียนวนขัดเกลาภายใน สัพพัญญูผู้รู้จนสิ้น เหมือนเฝ้าทวิน ให้ธรรมชี้นำทางใจ พระองค์สรรสร้างหนทางสว่างไสว กี่ล้านสมัยมรรคผลอยู่ได้นิรันดร์ อย่าเพิ่งเชื่อตามที่ฟังมา ชั่งอุราไว้บ้างเถิดน้อง อย่าเชื่อตามที่ธรรมสืบต่อ ในสิ่งนั้นหนอ อาจจะไม่ถูกจริง อย่าเพิ่งเชื่อตามที่เล่าลือ อย่าเชื่อถือตามบทอ้างอิง หากเชื่อโดยนึกเดาผิดยิ่ง ไม่ควรเอนอิงกับสิ่งเพียงคาดคะเน กาลามสูตร บทธรรมพระพุทธศาสตร์ พระองค์วางวาท หมดจดไม่ให้ไขว้เขว แนวคิดตามเหตุผลปนเป อาจมีโยเย เชื่อไปอาจไม่แน่นอน ว่าตรงทฤษฎีของตน เชื่อจนล้นนั้นผิดคำสอน เชื่อรูปลักษณ์นั้นควรสังวร แม้อาจารย์สอน ใช่ว่าเชื่อหมดเลย กาลามสูตร บทธรรมพระพุทธศาสตร์ พระองค์วางวาท หมดจดไม่ให้ไขว้เขว แนวคิดตามเหตุผลปนเป อาจมีโยเย เชื่อไปอาจไม่แน่นอน ว่าตรงทฤษฎีของตน เชื่อจนล้นนั้นผิดคำสอน เชื่อรูปลักษณ์นั้นควรสังวร แม้อาจารย์สอน ใช่ว่าเชื่อหมดเลย ฐิติญาณัง ฐิติภูตัง ฐิติธัมมัง ขอเชิญท่านฟังในทรัพย์แท้สามประการ ประการที่หนึ่ง ฐิติญาณังเป็นฐาน ปัญญาเบ่งบาน จิตนิ่งรู้แจ้งสดใส ฐิติภูตัง บอกต่อให้ฟังประการที่สอง รู้เห็นเรื่องรอง จิตพ้นจำกัดเงื่อนไข มุมมองทุกสิ่ง รู้แจ้งความจริงแบบไหน ธรรมจักรชุบใจ ไม่มีสิ่งใดเข้าบัง ประการที่สาม ทรัพย์นี้งดงามนักหนา พระท่านบอกว่า ก็คือฐิติธัมมัง ธรรมเดิมที่แท้ พ้นจากสังขารธรรม จิตว่างเลิศล้ำ หรือสุญญตานิพพาน ฐิติญาณัง ฐิติภูตัง ฐิติธัมมัง พระธรรมปลูกฝัง ชาวพุทธรู้เห็นประสาน อานาปานสติ จิตรู้จิตตื่นเบิกบาน ทรัพย์สามประการ ล้วนมีติดตัวทุกคน ประการที่สาม ทรัพย์นี้งดงามนักหนา พระท่านบอกว่า ก็คือฐิติธัมมัง ธรรมเดิมที่แท้ พ้นจากสังขารธรรม จิตว่างเลิศล้ำ หรือสุญญตานิพพาน ฐิติญาณัง ฐิติภูตัง ฐิติธัมมัง พระธรรมปลูกฝัง ชาวพุทธรู้เห็นประสาน อานาปานสติ จิตรู้จิตตื่นเบิกบาน ทรัพย์สามประการ ล้วนมีติดตัวทุกคน พุทธมามกะ มีพระไว้ในดวงใจ ไม่มัวหลงใหล สิ่งใดแม้มาล่อลวง ไม่ไปพันผูก อบายมุขทั้งปวง ก้าวได้ลุล่วง ผ่านพ้นจากผลตั้งใจ ถือครอบครัวเป็นหลัก ครองรักคู่ครองคนเดียว มั่นคงแน่นเหนียว รักเดียวเพียงพออุ่นไอ ศีลห้ายึดมั่น ปัญหาเป็นอันหมดไป ผุดผ่องสดใส ไม่ไปเบียดเบียนผู้คน ทำมาหากิน ทรัพย์สินประหยัดอดออม หวังวันที่พร้อม สร้างวันที่ไม่ขัดสน ไม่หวังโชคช่วย เรื่องหวยจะรวยหรือจน สู้และอดทน แบบประชาชนคนดี พุทธมามกะ มีพระชี้นำทางเดิน อุปสรรคเผชิญ สมาธิใจเกิดมี ทำบุญตักบาตร ไหว้พระจิตใจสุขี อิ่มเอมหรือดี เรานี้พุทธมามกะ ทำมาหากิน ทรัพย์สินประหยัดอดออม หวังวันที่พร้อม สร้างวันที่ไม่ขัดสน ไม่หวังโชคช่วย เรื่องหวยจะรวยหรือจน สู้และอดทน แบบประชาชนคนดี พุทธมามกะ มีพระชี้นำทางเดิน อุปสรรคเผชิญ สมาธิใจเกิดมี ทำบุญตักบาตร ไหว้พระจิตใจสุขี อิ่มเอมหรือดี เรานี้พุทธมามกะ กับตั๋วกับต๋น พระธรรมเตสนาเรื่องกำพร้างัวตองผูกตี้เจ็ด ตั้งอกตั้งใจ๋สมาทาน อาราธนาธรรมแบบกำเมืองเน่อ นิพพานัง เยนะกะรัง ธัมมัง เยนะกะรัง สะยัง บัณฑิโต ตัง โน มะกัง อุททิสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะนะโส ราจะทัสสะ อะเนตวา นานากัมมัง กาเล ทุกขะ เวนัง คันหะ ธาติ สาธะโว ดูราสะปุริสะ ตังหลายตังญิงจาย ละลำแล้วแถวเต้า ตังศรัทธาเก๊าจุคนคน อันมีใจ๋หุมตื่นเต้น บ่ละเว้นตังบุญ เพื่อเป๋นคุณปายหน้า ได้สุขแหล่งลาเมืองคน สุขเมืองบนเต๊ต้องในแห่งห้อง เมืองสวรรค์เป๋นนิรันดร์ค่ำเจ๊า สุขเตี้ยงเต๊าคือเนรปาน จึงหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้โกดแคว่ฮักษา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ ฟังธรรมจากรายก๋านเสียงธรรม ก่อนหลับต๋า ตังสถานีวิทยุ เพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้าน ผอ. และต้านเจ้าอาวาสวัดฝายหินแห่งนี้ อาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท ผู้ดำเนินรายก๋านเสียงธรรมก่อนหลับต๋า น้อมเอาพระธรรมเตสนาเรื่องกำพร้างัวตองผูกถ้วนเจ็ด มาจุจ่อลอดเถิงมาเตสน์มาเตสนา ขอหื้อบรรดาศรัทธาจุ่งตั้งใจ๋ฟังและก๊อนไก๊ เอาสาระเป๋นยาวิเศษขี่ข้ามเขตมารภัย จุ่งแป๋งใจ๋จื้นจ๊อยโดยต๋ามฮอยกำธรรมบัดนี้แด่เต๊อะ ลำดับนั้นมา ศรัทธาสัพพัญญู ต๋นเป๋นครูแห่งโลกลา หันบาทถอยพระบาลีบทหลังมีไปแจ้ง พระจึงแสงเตสนา ว่า ทุกขะปะโต ตัสสะ ละภะติ ดังนี้เป๋นเก๊า พระเจ้าว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา ส่วนเต๊าบาปหนาใบ้บอด ก็กึ๊ดฮอดอบาย เอาหน่อมุนีนายตี้ไว มาเป๋นข้าใจ๊ตาสา ได้เครื่องก๋าต่ำก้อย บ่มีบ่น้อยหลายประก๋าน เต๊าบาปหาญนั้นโสดป้อย คิ้วโขดบ่หาย ซ้ำโตสะหลายเหลือแหล่ โมหะแก่บังเอา หื้อหลงล้ำหลิ่งลู่เข้าไปสู่อเวจี เต๊าบุรีหยาบจ๊า ป้องจักฆ่าหน่อ ปุทธากัณฑ์ยามแลงมาเสี้ยงตี้ เดือนสามเดือนสี่มาฮอด ฝนบ่ตอดตกลงมาในโขงเขตลา ต๋นเจ้าฟ้าปาลาก็ไขจ๋าโอกาส หื้อเจ้าน้อยนาถจอมไตร เข้าดงไพรป่าไม้ เผียวถางไร่ปลูกข้าว ตี้ดอยป่าเซาสามม่อน หื้อแล้วก่อนยามเตี้ยง แม้นบิดเบี่ยงบ่แล้ว มึงบ่กาดแคล้วตังต๋าย เต๊าผีพายยศอาจได้โอกาสขี่ยา เอาขวานขี้ข้างมาบ่จ๊า หื้อเจ้ากำพร้าทรงธรรมก็มีหั้นแลนา ลำดับนั้นมา ศรัทธาสัพพัญญู พระพุทธเจ้าต๋นเป๋นปิ่นเกล้า ติโลกาจารย์ไขนิทานไปแจ้ง พระจึงแสงเตสนา ว่าภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ อันว่าเจ้าน้อยนาถทรงญาณกั๋นเต๊า ใจ๋หาญบาปใบ้ หื้อไปเผียวไร่ปลูกข้าวในป่าเซาดงลี น้ำต๋ามีอาบย้อย ตุ๊กจ้องฮอยมาปาน ก็เปียขวานขี้ข้าง รีบฟ้าวฟั่งกาพรากออกไปจากเวียงใจ๋ รีบกาไกลจะใจ๊ ลอดต้นไม้เฟือยหนา ก็เซาซายั้งผ่อน หื้ออิดอ่อน หายหนีหน่อมุนีหนุ่มเนา หันปงป่าเซาดอยหลวง ไม้พันพวงใยหยาด หินผาอาจกองก่อ ดังดงดอยผ่อสุดต๋า เป๋นป่าคาคุ้มหญ้าห้วยเลิกกว่าผาจันทร์ สัตว์ดงต๋านน้อยใหญ่มีพร้อมไขว้นานา พ่องหึกหนากาหยาบ มักกั้นกาบกิ๋นคนละสาละวน ป่ากว้างคือแรดจ๊างเสือหมี ราชสีห์ควายป่า วอกก้างนางนีล่าไปมา หน่อพุทธายอดซอย ยินต่ำก้อยมองผ่าน เปียเอาขวานขี้ข้าง เอาด้ามตั้งลงดิน แล้วบั่นศีลบ่จ๊า ตัดไม้ป่าบัดเดียว ขวานก็เลียวบิ่นบาง เลยแตกมั่งกระจาย หน่อมุนีนายร้อยน้อยนาถ ตุ๊กไหม้หมาดหมองใจ๋ มีหรทัยกั้งแก่น กั้งแก๊นอกตีบแน่นหนา โศกาทวาร้องร่ำไห้อยู่ปื้นไม้เฟือยบาง หน่อพุทธังหนุ่มเนาก็ไหว้เจ้าเมืองบน ยอมือต๋นอภิวาทแล้วโอกาส ขีญาว่าเต เตวะสังขายโย ฟังลาหมู่เตพเต๊า อันด่านดาวเมืองบน เต๊าสกลโลกไตร ผับเสี้ยงไขว้หลายสถาน คือเต๊ามัคควาน อยู่ฟ้าพรหมสามหน้า ต๋นองอาจดังยมราชราชา ครุฑนาคน้ำนากา อยู่ซางใต้แผ่นกว้างปัทภี ต๋นมีฤทธีอาจกล้า จุ่งฟังข้าไขสาร ย้อนข้าตุ๊กข์ผานต่ำก้อย เหตุเต๊าก้อย หอคำเคยเขขาจ๋ำตั๋วข้าเข้าสู่ป่าดงตันหิมวันป่าใหญ่ ผับเสี้ยงไขว้ดงมาดอยผาจันนะ ได้เครื่องก๋าไม่เอาว่า ขอเต๊าเจ้ามุตูได้อินดูข้าน้อย อันต่ำก้อยเครื่องก๋าหนอ ขอขุนนาจ้วยก๊ำ หื้อล่วงล้ำภัยมารแด่เต๊อะ ตัสมิงคะเน ในขณะนั้นไส้เต๊าเต โดยเตจะบุญใหญ่จาติแล้วแห่งเต๊าหน่อแก้วทรงธรรม อันว่าป่าหิมปาน อันว่าหินบรรดุกัมพระสีบาท อันเป๋นทิพย์อาจแห่งเต๊า ต๋นผาบดาวเมืองบน คืออินตาต๋นบุญกว้าง คือก่อกระด้าง สัญญาต๋นอินตายอดซอย กึ๊ดล่ำทอยในใจ๋ว่าเป๋นสันใด ดั่งเอียนตี้นั่งกูนี้ แต่ก่อนเป๋นดังต้อนสำลี หลายหมื่นปี๋แต๊เล่า บัดนี้ เต้ากระด้างฮ้อนแข็งค้าง ฮ้อนแข็งค้าง ค้างดั่งหิน หรือใผจักมาลู่ญาติ เอาแต่อาจกูไป เอาแต่อาจกู แต้นอาจกูไป หรือคนในโลกลา ได้ต่ำจ๊าเครื่องขี หรือคนบุญมีน้อยใหญ่ ได้เอาไม้เครื่องก๋าขุนอินตายศอาจ คือถ้อยวาดในใจ๋ว่า ก็เร็วไวก้มหน้า ผ่อโลกลาเมืองคนก็หันหนอ ทศพลหนุ่มเนาตุ๊กข์ไม่เอาขีหมอง น้ำตานองอาบหน้า ต๋นเจ้าฟ้าฮู้แล้ว ก็กลาดแก้วพายพรรณจากสวรรค์เตศต้องลงสู่ห้องเมืองคนแล้ว เนรมิตต๋นบ่จ๊า เป๋นเจ้าโลกลามนุษย์สา ดั่งคนจราแก่เฒ่า ถือไม้เต้าไปสู่ยังตี้อยู่หนอทรงธรรม แล้วจ๋ากำโอกาสถามเจ้าน้อยนาถทรงญาณ ว่าดูราเจ้ากุมารเหย หนอไท้ตุ๊กข์เอาไม้สังจา สันใดมาอยู่นี่ จุ่งกล่าวจี้ไขปันหนอทรงธรรม เจื้องเจ้ากั๋นคนเฒ่าปู๋มหลาม มาจ๋าถามอยู่ไกล ก็ยอมือไหว้อัญจุลี ก็ไขว่าตี้ตอบถอยมีบ่น้อยหลายประก๋าน ว่าข้าตุ๊กข์ผานไม่เอา ย้อนเต้าเจ้าหอคำ เขขาจ๋ำหื้อข้า ไปเผี้ยวป่าดงรี ดอยผาหมีสามม่อน หื้อแล้วผ่อนยามงาย วันพูกหมายขีดขั้นกั๋นล้ำกว่านั้น ต้านเต๊าจักเอาดาบง้าวแตงฟัน หื้อดับขันธ์ม้วยมอด บ่อยู่ฮอดไปเมิน ข้าต๋นตุ๊กข์ผานเอาไม้ จึงร้องร่ำไห้มาหา ว่าแต่ลุงนี่นาแก่เฒ่า ตันป่าเศร้าดงไพร ประสงค์ใดใค่ฮู้ บ้านมีอยู่ไหนจา ขอไขจ๋าบอกกล่าว หื้อฮู้ข่าวต๋ามมีแด่เต๊อะ เมื่อนั้นเต๊าอินตาธิราชก็โอกาสขีญา ว่าลุงนี่นาอยู่ไก๋ ก็กล้าไกลมาสู่ยังตี้อยู่เมืองคน กันเต๊าเมืองบนกล่าวแล้ว เต๊าเมืองบนกล่าวแล้ว ก็เสกมนต์แก้วบัดเดียว หื้อดอยเขียวป่าใหญ่หมดเสี้ยงไขว้ดูงาม ดอยดงรามสามม่อนหมดจุบ่อนดูดี เต๊าผู้มีต๋นผ่องแผ้ว เนรมิตแล้วบ่จ๊า ก็สยองขึ้นฟ้าไปสู่ในตี้อยู่แห่งต๋น คือเวชยนต์ผาสาททิพย์อาจเมืองสวรรค์ ก็มีหั้นแลนา ตะโตมหาสัตโต อันว่ามหาสัตว์เจ้าบุญบ่เศร้าหนอปุตตา กันต๋นอินตาบุญกล้าเข้าเมฆฟ้าหายไป อัศจรรย์ใจ๋หลายหลาก ย้อนดอยหากสะหมดสอย บ่มีฝอยและใบไม้ หมดเสี้ยงไขว้อาณาหนอปุตตาเจื้องเจ้า หายโศกเศร้าหมองผาน ก็ยอมือสาร ขาบไหว้ซึ่งเต๊าไท้อินตา พิจารณากึ๊ด กึ๊ดสอดว่า ท้าวยอดเมืองบนมาสู่เมืองคนโลกไต จักแม่นมีภัยเล่ารา อันมรณาก้อยกาดละจากเต้า ละจากจาดงัวตอง บุญนำปองไปเกิดเป๋นเต้าเลิศเมืองสวรรค์หนอ ทรงธรรมกึ๊ดแล้วใจ๋ผ่องแผ้วยินดี รีบลาหนีคืนสู่ยังตี้อยู่เวียงใจ๋ พดขึ้นไปผาสาทแล้วไหว้เต้าราชหอคำ บ่ไขกำกล่าวอู้ เต้าดักอยู่ใดๆ ก็มีหั้นแลนา เมื่อนั้นพญาป้ำเป็งราชเจ้า ป้ำเป็งราชเจ้ามุนี หันหนอมุนีก็ไขวาตี กล่าวแล้วว่า ดูราไอ้เด็กน้อยจังไร กูมือมิงไปป่ามาป่าใหญ่ เปื้อเพียวไล่นั้นจา จักแล้วกาใค่ฮู้ จุ่งกล่าวอู้ต๋ามมี หนอมุนียอดซอยคือเต้า ก็ตอบถอยไขกำว่า ข้าแด่องค์คำเจ้าฟ้า ใจ๊กูข้านี้เล่าไปป่าเซาดงไพร เปื้อเพียวถางป่าไม้ จักปลูกข้าวไฮ่นั้นนา เมื่อวันวาก่อนกี้เถิงบัดนี้กำกวน ก็บัวระมวลเมี้ยนไขว้ ตั๋วดอยใหญ่คีรี หมดใสสีแต๊เล่าแลนา เต้าเจ้าเหย ตะตากาละนั้นไส้เต้ายศใหญ่หอคำ ได้ยินกำโอกาสอันเจ้าน้อยนาฏตูลสาร เต้าปาลาผีเปรตบ่ฟังเหตุสันใด ป้อยมีใจ๋โขดกาจักป้องคาหนอพุทธา เต้าบ่หนาจักเจื้อว่าจักหน่อเนื้อ พุทธังกูลต๋นมีบุญอันใหญ่ จักเพียวไฮ่ดงเขียวแล้ววันเดียวเมี้ยนจอด เต้ากึ๊ดสอดยาวไป ว่าดอยดงไพรสามม่อนกว้างบ่ผ่อนหลายเหลือ เป๋นดงเสือแรดจ๊างผ่ออ้างว้างสุดต๋า มนุษย์สาโลกไตจักกระตำใดสันใด จักมาไขบอกจี้แต่เต้าจุหลอกต๋นกู ควรไปดูถ้วนถี่หื้อแจ้งตี้กับต๋ามนุษย์สาลูกจุหลอก จักเอาหอกตางละตั้งหลัง เต้าต๋าปังกึ๊ดแล้วก็จ๋ำเสนาแก้วต่างต๋น รีบเร่รนเอาจ๊างตั๋วเอกอ้างมาไว เสนาในแกว่นใจ๋กั๋นเต้าไท้ไขปันก็ปากั๋นมวลหมู่ เอาจ๊างปู้ตั๋วอาจมาสู่ผาสาทหอคำ เอาหน่อทะลงธรรมยอดซอย มัดจ้องฮอยเร็วไว ติดหางจ๊างใหญ่สูง ติดหางจ๊างใจ๋สูงใหญ่แล้วรีบไล่ไปสู่ในตี้อยู่ดงรี หน่อมุนีนั่นโสดได้เจ็บปวดหลายเหลือ ย้อนจ๊างลากเถือจะใจ๊ตำตอไม้และหิน เถือไถดินจักลากได้ลำบากเคืองขี ดาจักต๋ายหนีม้วยม้างไปป่ากว้างดงไพร กันว่าไปรอดแล้วตี้ดอยแก้วสามม่อน หันหมดจุบ่อนอาณาหมู่หญ้าคาและต้นไม้ เป๋นก๋องไว้ไผมันบ่สูญกั๋นเรี่ยราด เสนาอาจมวลหมู่อันไปสู่เล็งหัน ก็อัศจรรย์บ่น้อยต่างกล่าวถ้อยไขกำ ว่าดอยดงดำป่าไม้บ่ใจ้ไกลเมืองคน สัตว์ไพศาลหยาบฮ้ายเตียวต้องพ่ายคืนวัน ไม้ดงตันหลายหลาก หนตางยากเหลือหลาย คนญิงจายโลกไต กระตำบ่ได้ดีหลี หน่อมุนีหนุ่มเนาเพียวป่าเซาต๋นเดียว ก๋างดงเขียวท้องเถื่อน บ่มีเปื้อนตวยมา เจ้านี้นาบุญกว้าง อาจจักสร้างสมปานอนาคตก๋าลปายหน้า จาวโลกลาจุบ่อนจักได้สุขย้อนเด็กน้อย บ่กาดก้อยเสียไหน เสนาในมวลหมู่ต่างกล่าวอู้จ๋ากั๋น แล้วผายผันบ่จ๊านำจ๊างกาคืนสู่ยังตี้อยู่ บุรีเจ้าเอาหน่อมุนียอดซอยมัด อันมัดฮอยหางจ๊าง ลงสู่ล่างบัดเดียวแล้วรีบเร็วไปไว บอกเต้าไท้ต๋ามมี ก็มีหั้นแลนา ตังสุตตวา ราจา เมื่อนั้นเต้าปาปังกะราจา กันเสนาเฒ่าถ่าวมาไขกล่าวอัญจุลีว่า หน่อมุนีบุญใหญ่ เพียวถางไฮ่เร็วปัน พับดอยจันทน์สามม่อนพด หมดจุบ่อนงามดี เต้าบุรียศอาจก็โอกาสขี่ยา หื้อเสนาหนุ่มเฒ่าเอาก้อนข้าวบ่น้อย เอาก้อนข้าวบ่ใหญ่ มอกไข่ไก่ยอปัน หื้อหน่อทะรงธรรมยอดซอย กิ๋นวันละหน้อย ปันหมายบ่ปอ ปอบ่หื้อต๋ายม้วยมอด ได้อยู่รอดยาวไปนั้นแลนา อันว่าพญาต๋นนั้นโสดปองใส่โต้ษนานา หื้อหนอพุทธาเจื้องเจ้า กั๋นเดือน 8 เดือน 9 มาฮอด พระฝนได้ตอดตกลงมาเต้า ต๋ามดะป่าดงเถื่อนทองเปีย เปียไขว้ห้องอาณา ก็เคขาจ๋ำกว่า หื้อเจ้าหน่อลาบุญใหญ่ ไฟเผาไห้เพียว เพียวกวาดหื้อสะอาดเร็วไว หน่อจอมไต้อ่อนน้อยกั๋นเต้าถอย เคขาหื้อเข้าดงหนาเถื่อนทองเต แดนเต๊ดต๊องดงขวาง หื้อเพียวถางเผาไห้เอา ก็เอาไม้โสกาลิล่ำจ๋า กล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าบ่ลังก๋ำหาญ จาติก่อนมาไล่ตอนตวยตัน เต้าหอจันทร์ยศอาจสังโอกาส เคขาหื้อเร้าราไม้เดือด อยู่บ่เหือดหายหนจุมหมู่คนโลกไต จักตุ๊กข์ไหม้เหมือนกู้ ปูนอินดูตั๋วเก่า อันตุ๊กข์ไหม้เอา ไหม้เอาเครื่องขี กั๋นจักหนีไปหน้า ต๋นเจ้าฟ้าตวยตัน ตวยตันนะ เต้าเตี้ยงฟันฟัก เต้าเตี้ยงฟันฟักย้อย หื้อกาดก้อยวำวายหนอ มุนีนายเจื้องเจ้า ตุ๊กข์โศกเศร้าโศกา ก็จ๋าจ๋าไห้ไห้อยู่จะใจ๋ ปูนวอนเดียว เตียวเข้าดงดอนนาเถื่องทองเถื่อน บ่มีเปื้อนเดียวดาย เต้าใจ๋หมายเพียวกวาด หื้อสะอาดหมดใส ตั้งกำไขแห่งเต้า ต๋นผาบดาวบุรี อันหน่อมุนีบุญใหญ่ จักเผาไห้ดงดำมา อันเต้าหอคำยศอาจ ก็หื้ออามาตย์เตรียมใจ๋เอาเหล็กไฟอันนึ่ง หื้อหน่อพระเจ้าบุญหนา อันว่าเหล็กนาไฟนั้นนา สมัยก่อนก็บ่ห่อนจักดี คือปัดนึ่งตี๋แล้วใส่ คือปัดนึ่งตี๋แล้วใส่ บ่อาจใจ๊ไว้ได้ยาวไป กั๋นหน่อจอมไตไปฮอดยังดอยยอด สามม่อนตี้กะตี๋ก๋างบ่อนป่าใหญ่ อันเป๋นไห้เต้าเจ้าว่าเจ้าหน่อเนาพุทธา เอาแค่มาบ่จ๊าก็จิไฟกว่าเป๋นเปียว เผาหญ้าเขียวและใบไม้ก็บ่ไหม้สันใด ย้อนน้ำฝนใสตกใส่ ยังเปียวไฟไหม้ตับมอด ก็บ่รอดบัดเดียว เต้าต๋าเขียวน้อยนาฏ ตุ๊กข์ไหม้หมาดขีหมอง น้ำต๋าน้องอาบนา ตุ๊กข์เต้าฟ้ารอมกั๋น อกใจ๋ตันหนีบแน่นนา เป๋นกั้งแก๊นไปมา ริร่ำจ๋ากล่าวถ้อยมีบ่น้อย หลายประก๋านว่ากั๋นต๋นผู้บ้านต้านเต้าได้ฮู้ข่าวเถิงหู ว่าต๋นกูนี้ใส่เผายังไห้ดงนา เผาป่าคาคุ้มหญ้าบ่แล้วกว่าวันเดียว เต้าจักเหลียวใส่โต้ษอันนักโสดเถิงต๋าย หน่อมุนีนายยอดซอย ริร่ำถ้อยหลายประก๋านแล้ว ยอมือสานขาบไหว้ ซึ่งเทพาไท้เมืองบน อินตาต๋นอยู่ฟ้า ว่าข้าอินดูข้าคนผาน ได้ตุ๊กข์ผานไหม้มาด ย้อนเต้าราชเขขาได้มา ขอได้มาจ้วยก๊ำหื้อล่วงล้ำเครื่องขี หื้อได้หนีป๊นจากตางตุ๊กข์ยากวำวายแด่เต๊อะ ตัสมิง คะเน ขณะนั้นไส้เต้ายศใหญ่อินตา อันอยู่อาสนะแต้นแก้ว หากฮู้แล้วดี หากฮู้แล้วดีหลี ว่าหน่อมุนีเจื้องเจ้าตุ๊กข์ไหม้เอาถนัดใจ๋ น้ำต๋าไหลอาบหน้า เต้าบุญกาอินตาก็ไกกาก้อยกาด จากผาสาทเมืองบนสู่เมืองคนโลกไต ตี้ก๋างป่าไม้ดงตัน ก็เล็งหันหน่อลาคือเจ้ากำพร้างัวตอง นั่งขีหมองเอาไม้เยียะร้องร่ำไห้เจ็ดน้ำต๋า ต๋นอินตาเต้าราชมีโสตัญญาณ อาจกับต๋นว่าหน่อทศพลพอ หน่อทศพลยอดซอย ตุ๊กข์จ้องหอยเครื่องขี ย้อนเต้าบุรีใจ๋หมาย ใจ๋หยาบได้ขนาบขับจ๋ำเข้าดงดำป่าไม้ เยียะไปเผาไห้รวมคา หื้อฝนตกลงมา หื้อฝนมาตกตอด ไฟดับมอดบัดเดียว เต้าต๋นเขียวฮู้แล้ว รีบกาดแก้วเร็วไว เนรมิตไฟอันใหญ่เผายังไห้บัดเดียว ไฟไหม้เร็วบ่ค้างได้ แดนไล่กว้างหมดใส เต้าสหัสนัยต๋นผ่านแผ้ว กั๋นเผาแล้วบัวริมวลกาละกวนบ่จ๊า ก็สยองขึ้นฟ้าพายพลันรีบเร็วปัน ไปสู่ยังตี้อยู่แห่งต๋นก็มีหั้นแลนา ตะตา ในกาละนั้นเล่าหนอ ทศพลโพธิสัตว์เจ้าต๋นทรงญาณ กันเต้ามัคควานอยู่ฟ้ามาสู่โลกลาจูจ้วย ก็ฮู้โดยผญา ก็ยอมือสาขาบไหว้ ต๋นเต้าไท้เมืองบน ก็หันไพศาลกว้างใหญ่ แดนเขตไร้ต้านเต้า ต๋นผาบดาวบุรี หมดใส หมดอาใหม่ดีใจ้จ้าก็บ่มี หญ้ารอมคาก็นะมัสสาเนาะ จมจื้นตุ๊กปันมื่น ตุ๊กปันหมื่นหนีหาย รีบผันผายไปสู่ในตี้อยู่เวียงใจ๋ แล้วกราไกไต่เต้าไปไหว้เจ้าหอคำ แล้วไขกำโอกาสบอกเต้าราชต๋ามมี ก็มีหั้นแลนา ตี้นั้นเต้าปาปังกะราชาฟังขีญากล่าวถ้อย อันเจ้ายอดซอยไขปันเต้าหอจันทร์บาปใบ ยังบ่เจื้อได้กำจ๋าอันหนอ พุทธาไขกล่าวย้อนเต้าเจ้าหอคำ ยังมัวดำหยาบจ๊า ป้องจักฆ่าหนอมุนี ก็ไขวาทีโอกาสซึ่งเจ้าน้อยนาถจอมไตร ว่าไอ้จังไรผู้ร้ายสังกล่าวกำป้ายจุกู กูคะนิงอยู่จั้นที ว่ามึงนี่ถอยไร้จักเผาไห้อันกว้าง เต้าอาจอ้างสุดต๋า ยากจักนานัก ยากนักหนาแต๊เล่า มันแม่นคนหนุ่มเฒ่าญิงจาย มีหลวงหลายอาจกล้า พร้อมเปียงหน้ากั๋นไปเผาดงไพรเขตไห้ ยังบ่แล้วได้ดีหลี ดูราไอ้กาลีจาดถอย มึงแห้งน้อยต๋นเดียวเผาดงเขียวกว้างใหญ่ จักแล้วไขว่บัวระมวลสมเปิงควรกู้นี้ กึ๊ดจั้นถี่เป๋นหมายเต้าผีพาย กล่าวแล้วก็เรียกเสนาแก้วโขนหารกระตำก๋านบ่จ๊า เอาจ๊างกามาไว้เสนาในมวลหมู่ อันเฝ้าอยู่ใหญ่ๆ ฟังกำหมายต้านเต้า ก็ฟั่งฟ้าวพายผัน ก็ปากั๋นเอาจ๊างงาซ้างตั๋วอาจ มาตี้เต้าราชแห่งต๋นก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนา วิเศษจาห้องเหตุ ธรรมเตสนากำพร้างัวตอง ผูกถ้วนแปด ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล ญาติโยมสาธุชนท่านผู้ฟังตังหลาย พระธรรมเตสนาเรื่องกำพร้างัวตองผูกตี้เจ็ด ก็ปริปุณณังจบลง ต้าวหอจันทร์ปาปังต๋นนี้ ก็ค่ำจะหนอพุทธา สืบเป๋นกำพร้างัวตอง งัวนี่ต๋ายไปละ ต้าวต๋นนี้ก็บ่ยอม เอาจ๊างไปจนก็กั้น เอาควายไปจนก็จ๊างเอาเข้า เอาเข้าก็ไปบนผี บนผีพญาเจ้าเมืองเก่าเนาะ ผีเล่าเมืองเนาะ ก็มาฆ่ามาหยังหื้องัวตองต้องมีอันเป๋นไป ผีกะยักษ์ไปเถอะเนาะ มากิ๋นมาแป้ เพราะว่างัวตองนี่แต่ก่อนเป๋นนั่น เกิดเป๋นนั่น เจ้าชายอยู่ตระกูลนึ่ง เป๋นคนร่ำคนรวย เปิ้นว่าอยู่ดีมีสุขละ ลูกก็บ่ต้องไปก๊าไปขายหยังอะ อยู่กับบ้านเฮานี่ก็มีกิ๋น ก็บ่ยอม ก็ล่าค่ำอันแม่ มัดแม่ อะหยังต่อเนาะ ค่ำขาราวีแม่ ในตี้สุดตั๋วเองก็ไปลงสะเปา เฮือก็ไปจุกอยู่ก๋างพวกก๋างมหาสมุทรไปบ่ได้ เปิ้นก็ปากั๋นลำดับลำดา จับไม้สั้นไม้ยาวเนาะ ในตี้สุดก็มาได้กับตั๋วเก่าเนี่ย ในตี้สุดก็ปอเขาป่อยเกาะป่อยน้ำ เพราะค่ำแม่เนาะ ค่ำแม่ หื้อแม่ได้ตกระกำลำบาก ดุบุบป้อตี๋แม่ว่าอั้นเถอะเนาะ กำพร้าหมู่เนี้ย ก็เลยได้เป๋นเกิดมาเป๋นงัว เขาก็เอามาจน เอาเข้า เอาเข้าก็วิบากเก่ากรรมเดิม ก็ได้ถูกผีเมืองมาทำหื้อต๋ายไป เมื่อต๋ายไปแล้วว่า เออ ถ้าอ้ายต๋ายไปแล้วน้องเหย บ่ต้องไปหยังอะ เอาข้าวเหลือกับกระดูกเขาตึงมาลู่จิ๊นอ้ายมึง เอากระจิ๊นไปแล้วเหลือกระดูกก็เก็บกระดูกไปไว้ตี้สมควรเน่อ ฝังก็ได้ อะหยังก็ได้ เอาไว้กับเนื้อกับตั๋วเจ้าพ่องก็ได้เองนะ เสร็จเรียบร้อยก็ เวลาใค่กึ๊ดเถิงอ้ายตุ๊กข์ลำบากเนี่ย อ้ายก็จะมาจ้วยเนาะ น้องเหย ทำใจ๋เต๊อะ มันตึงมาเหมาะเอี้ย เจ้าก็จะถูกพญาเนี่ยค่ำ ค่ำขาราวีเนาะ ต้าวปาปังตั๋วเนี้ยมันแค้นอ้ายมึง สู้หน้ามึง มันขายหน้าขายต๋า ค ความจริงมันก็มีสัจจะ กษัตริย์ตรัสแล้วไม่คืนคำเนาะ ว่าจะเอาเมืองหื้อเปิ้นครอง ตั๋วเองก็บ่หันบ่ยอมกั้น กั๋วเสียหน้าเสียต๋า เออ อ้ายต๋ายไปแล้ว เอาน้องมาเป๋นขี้ข้าใจ๊ เขน้องไป ไปเผี้ยวป่า ก็เยียะบ่ได้ เอาขวานขี้เมี่ยงหื้อเปิ้นไปเยียะเยียะ มันจะไปได้เยียะโยมเหย เตวดาเปิ้นก็เนรมิต พญาอินทร์สุรินทร์เจ้าฟ้าเปิ้นก็หันเนาะ เปิ้นก็ได้ยินว่า เออ อันนี้มันเป๋นหน่อพุทธังกูรนี่ เฮาก็ลงไปจ้วย ตี้นั่งข้าอาจจะมาฮ้อน แต่ว่าเก้าอี้ข้ามันจะมาฮ้อน แต่ว่าราชอาสน์ใผจะมาลู่กา ผ่อสอดส่องเล็งหัน โอ้ เป๋นว่าหน่อพุทธังกูร ไปใจ๊วิบากกรรม เอาละ ข้าจะลงไปผ่อ ก็ตะแลงเปตเป๋นคนเฒ่า สวกไม้เต๊า ต๋ามนิยายไทย มันตึงเป๋นจาอี้ ญาติโยมเหย ไปผ่อว่าเจ้าลุกไหนมา จะไปตางใด โอ้ ข้าเจ้าเนี่ย มาเผี้ยว เปิ้นหื้อมาเผี้ยวดอยเนาะ ก็เยียะบ่ได้ขวาน แลดจ๊างผีสางนางไม้ แลดจ๊างนางนี วอกก๋างนางนีก็เปอะเลอะ ก็เยียะบ่ได้ ก็ขวานมันบิ่น ขวานบิ่น เป๋นบ่าแหลมแต๋มแต๊ะไปเหียหมดอะ ป้อเฒ่าเหย เรียบร้อย เปิ้นก็ เออ เปิ้นก็เตียวจากไป กะเดียวก็เปิ้นก็เสกหื้อดอยน่ะ หมดเกลี้ยงเกลี้ยง ใบไม้ใบก็บ่มีเนาะ เสร็จแล้วก็หายสอยไป แกหันแล้วก็ เออ เป๋นว่าผู้มีผญา ก็ปิ๊กไปบอกหื้อต้าวพญาว่า ข้าแด่สมมุติเทพ บัดนี้ข้าเจ้าได้เผี้ยวป่าเรียบร้อยละ เออ อามาตย์ไปผ่อมันแล้ว มันอู้บ่แต๊ก้า มันวอกนักไก่น่ะ ไปผ่อมันแล้ว มันก็มัดต้าวอันก๋ำพร้างัวตองมาผ่อ เออ ไปต๋ำใส่หลักใส่ตอ มีก้าแผลเนาะ เป๋นบ่หลุดจุดจิต เหมือนนามบ่านูนนี่ก้า เสร็จเรียบร้อยก็ปิ๊กมาผ่อแต๊เจ้าข้า เออ จ้างมัน คือเดือน 8 เดือน 9 ละ เขเปิ้นไปเผาไฮ่ทำเมาะ เปิ้นฟันหญ้าเรียบร้อยไป เขเปิ้นไปเผาไฮ่ทำเมาะ เดือน 8 เดือน 9 มันเป๋นหน้าฝนเนี่ย ญาติโยมเหย ไม้ตี้ไหนมันจะ มันเอา เปิ้นเอาเหล็กไปเหียอันนึ่ง เหล็กตี้มันเป๋นขี้เมี่ยงนะ ว่าอั้นเนาะ ไป เออ ก็ซ้ำมาบิ่นมาบ้างเหียม เผาก็บ่ได้ ก็นั่งไห้นั่งปริเวทนา โอ้ ข้านี่จะมาตุ๊กข์แต๊ว่า กรรมเก่าเวรเดิมข้าก็จะมานักแต๊ว่า จะเยียะจาใดดี พญาอินทร์สุรินทร์เจ้าฟ้าหันลงมาแถม ก็มาเสกเป่าเผาไหม้หื้อเรียบร้อยในระยะพริบต๋า อันนี้ก็ถือว่าเป๋นส่วนนึ่งตี้นำมาอู้เอิ้นเจริญปอน หื้อบรรดาญาติโยม ธรรมเตสนาผูกตี้ 7 ก็จบลงประจ๋ำค่ำคืนของวันพฤหัสบดี วันพูกนี้ คลื่น 104 ก็บ่มีเนาะ คลื่น 96 ก็ไม่มีเนาะ ก็จะมีปุ้นวันจันทร์ บ่ปะกั๋นใหม่ จันทร์เถิงพัด 96 มี เพราะรายก๋านของเก๊าลานกับหนานหลวง เปิ้นว่าจะเริ่มวันนี้ก็บ่หันเริ่มสักกำแล้ว มีก้ารายก๋านข่าวตางสถานีวิทยุ กราบเรียนหื้อต้านอาจ๋ารย์ประสิทธิ์ฮู้แล้ว เปิ้นก็ว่าเปิ้นจะเริ่มวันนี้ เออ บ่ฮู้วันนี้เปิ้นไปไหนเนาะ ปี้น้องฟังคลื่น 96 ก็คงจะเป๋นฟัง เป๋นข่าว เป๋นข่าว หันมันอู้กั๋นยึกยักยึกยักกั๋นนะ อาตมาภาพก็เปิดวิทยุไว้ตางนอกห้องอะ ฟังเสียง เพราะว่าเปิ้นจะมาจัด ก็วันนี้บ่ฮู้เปิ้นไปไหนเนาะ เปิ้นอู้กั๋นเมื่อตะวาแล้วว่า วันพูกคือผมแน่นอนเนาะ ไอ้ดอก เก๊าลานนะ โอเค ได้เลยนะ ผมก็จะเรียนหื้ออาจ๋ารย์ประสิทธิ์ฮู้เนาะ อาตมาภาพก็เรียนหื้ออาจ๋ารย์ประสิทธิ์ฮู้ อย่างว่าต้านเก๊าลานกับหนานหลวงเปิ้นจะขอเวลาปิ๊กอย่างเดิม เปิ้นไปทานชมรมอันกวีเนาะ ข้าว เกี่ยวกับข้าวกับอย่างเงี้ย ตี้เปิ้นเก่งถนัดถนีด้านนั้น วันนี้ก็บ่หันเปิ้นออก ก็รายก๋านก็ผ่านไปบ่ดายเนาะ อันนี้ก็อู้ญาติโยมฟัง อาตมาภาพนี่วันศุกร์เสาร์อาทิตย์เนี่ยบ่มี ทั้ง 104 และก็ 96 เนาะ จะมีวันจันทร์เถิง 104 นี่มีวันเสาร์ วันอาทิตย์ เว้นวันศุกร์วันเดียวบ่ดาย ทุ่ม 5 นาทีเถิง 2 ทุ่มนี่นะ วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส เว้นวันศุกร์วันเดียว 7 วันก็ได้จัดเหีย 6 วัน เพราะว่าเว้นวันศุกร์วันเนาะ วันศุกร์ก็ฟังรายก๋านครูบาวัดน้ำบ่อซาวาเนาะ เปิ้นหกล้มกะฮะ หรือต้าวไปเตะใส่มันอย่างเช่นเท้าแตก วันสองวันก่อนอาตมาภาพก็ยังบ่มีโอกาสได้ไปหื้อก๋ำลังใจ๋หลวงป้อเตื้อ เพราะว่าปะกั๋นเมื่องานศพเลขาเจ้าคณะอำเภอสะเมิงน่ะ วัดงาแมงปู้นน่ะ ก็ปะกั๋น โอ้ เปิ้นอุตส่าห์มาจากเมืองฝางปู้นน่ะ หลวงป้อนี่ใจ๋เถิงนะ ใจ๋เถิง ใจ๋ดี ใจ๋เด็ด ใจ๋เดี่ยวเนาะ ใจ๋แข็งเนาะ และใจ๋บริสุทธิ์ด้วยนะ ตี้จะจ้วยเหลือญาติโยมตังหลาย ญาติโยมสาธุชนได้ยินได้ฟังแล้ว คลื่น 104 เป๋นจาใดพ่อง โทรศัพท์ทักทายกั๋นมาเน่อ 061-547-6539 061-547-6539 นึ่งเสียงนึ่งสาย นึ่งก๋ำลังใจ๋ เพราะฉะนั้นตั้งอกตั้งใจ๋ฟังกั๋นไปเน่อญาติโยม โอกาสนี้ก็รอสายธารศรัทธาจากญาติโยมฟังกั๋นเน่อ อยู่จุดไหนม่องใดก็เป๋นจาใดแล้วก็เป๋นก๋ำลังใจ๋หื้อซึ่งกั๋นและกั๋นเน่อ อยู่จุดไหนม่องใด สิ่งใดสิ่งนึ่ง ตะวาก็ได้งานทำบุญอายุวัฒนมงคล ตะคืนนี้เสียงบ่ไหว ญาติโยมเหย เจริญปอนแม่เลี้ยงกาแฟ วันพูก ฮะ ได้ยินศรัทธาโทรมาก็หายหมดอะ ตะวานี่บ่ไหวแต๊ๆ เนี่ย วานี่นะ เสียงแหบเสียงแห้ง โอ้ มันตึงลุกตี 3 มาหลายคืนอะ แม่นละ แม่นละ สบายแล้ว มันผ่านพ้นไปแล้วเจ้า เจ้า ขอหื้อสุขภาพแข็งแรงเจ้า วันพูกไปดอยอ่ะ เจ้า ไปนอนนึ่งคืนเจ้า ปิดร้านเจ้า วันพูกนี่ กิ๋นเจก่ะ กิ๋นมังสวิรัติมา 3 วัน เจ้า เจ้า โมทนาพูกปะกั๋นเน่อ เจ้า เจ้า เจริญปอน น้องเบี้ยว ไหว้สาครับ ฟังกั๋นอยู่เนาะ ฟังอยู่ครับ อาจารย์สบายดีเนาะครับ สบายดี เสียงแหบเสียงแห้งเอ้ย เสียงดีแล้วครับ เสียงดีแล้ว ตะวา ฮะ นี่อาจารย์บอกไปทางใดนะครับ วันนี้ครับ เออ ตะวาทำบุญอายุอย่า ก่อน เสียงแหบเสียงแห้ง ตะคืนนี่บ่ได้ออกสักกำอะ เอาครับ ถ้ามีโอกาสจะได้ไปแอ่วหากั๋นเนาะ ได้ ได้ โมทนา โมทนาน้องเบี้ยว อ๋อ เจริญปอนแม่ชี เจ้า ไหว้สาเจ้าค่ะอาจารย์ ฟังอยู่เลยเจ้า ฝนตกก่อตางปู๊นอะวะเนี่ย เจ้า บ่าแลงนี่ตกหนักอยู่เจ้า เจ้า ตางเพศมีก่าอันเจิงบ่ได้ บ่มีลายเอ้ย เจ้า เจ้า โมทนาเน่อ เจ้า โมทนา เจ้า สาธุเจ้า แฟนพันธุ์แท้เนาะ ปี้น้องแม่ริมแฟนพันธุ์แท้ฟังกั๋นอยู่เนาะ โอ้ ฟังตลอดนี่เลยครับ ฟังเทศน์นี่ดีมากเลยครับ ชัดเจนดีเนาะ ครับ ชัดแจ๋วเลยครับ เป๋นกำ ทำบุญ 100 วัน ท่านพระครูอันปัญญาครับ อ๋อ วันพูกก็ดอยสุเทพ พูกบ่ไปก่ะ วันพูกเคยไปครับ ครับ ครับ ก๋ำลังใจ๋เหมือนกั๋นเน่อ ครับผม โทรมาให้กำลังใจท่านนะครับ เจริญปอน อ้าว นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ อยู่จุดไหนปี้น้อง ตะวาปี้น้องตางอันขัวมุงสารภีก็มาเนาะ เจริญปอน ยายพร นมัสก๋านเจ้า ท่านหมา ฝนตกก่อวะเนี่ย เอา วันนี้บ่มีเลย นี่ไหนนี่บ่วะ นึกว่าฝนตก อยากกิ๋นข้าวละ ขออนุโมทนาโดยตะวาเนี่ย เจ้า ตะวาเนี่ยมันออกสักกำวะ นี่ท่านหมาอายุมั่นขวัญยืน อายุ 120 ขออยู่ดีมีสุข จะได้มีสุขได้เจ็บได้ไข้อย่างแน่ เจ้า โมทนาเน่อ เจ้า นมัสก๋านเจ้า เจริญพร ยายพรร้องวัวแดงเนาะ เปิ้นก็ฟังอยู่เป๋นประจ๋ำ โยมแม่จันทา โยมแม่ ยายพรเนาะ แม่จันฟอง ละออ ถ้าจะบ่ได้ยินนะปุ้นน่ะ มันเป๋นบางจุดเนาะ วันนี้เสียดายเวลา 96 เปิ้นบ่ได้ฮับลิงก์ เพราะว่าทีแรกเก๊าลานกับหนานหลวงเปิ้นจะฮับลิงก์วันนี้ เจริญปอน โอ้ ยายพร 061-547-6539 ญาติโยมฟังคลื่น 104 ทุกท่านจะไปลืมเน่อ ร่วมทำบุญตานขันข้าว 100 ขัน ตานหาป้อหาแม่ หาปี้หาน้อง เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นขนาด ท่านเจ้าเหล่านั้น เขาเจ้าเหล่านั้น ลมหายต๋ายจากนี้บ่สั่งนั่งบ่ลา เดือน 12 1 ค่ำ จ๋นกระทั่งเถิงเดือน 12 ดับอะ ญาติโยม ตานกั๋นไปเน่อ อาตมาภาพก็ได้ฮับเมตต๋าจากเจ้าแม่กัลยาสุนินหงส์เนาะ เปิ้นจะหื้อตานขันข้าว จะไปตานขันข้าว จะไปตานสลากหยังหื้อเปิ้น เปิ้นตั้งก๋องทุนเอาไว้ 3,000 บาท ก็จะไปจัดแจ๋งตานขันข้าววัดพระธาตุเหียส่วนนึ่ง วัดพระพุทธบาทตากผ้าเหียส่วนนึ่ง ไว้วัดแจ้งกำเหียส่วนนึ่ง 100 ขันเนาะ จะเอาไปตาน เปิ้นก็จะเขียนจื้อหื้ออาตมาภาพ เจ้าขุนมูลนาย ตระกูลมูลเจื้อ คนเกยร่วมกิจก๋านงาน ต้านตังหลายก็ลำดับลำดาเน่อ ต้านมีจีวิตอยู่ก็ทำหาเปิ้นเต๊อะ มันบ่จ๋ำเป๋นจะต้องใจ๊เงินหมื่นเงินปัน ญาติโยม สตางค์ 200-300 อาตมาภาพตั้งขันข้าวไว้ขันละ 50 บาท 100 ขันเนี่ย เอาไปจัดสลากวัดพระธาตุเหียส่วนนึ่ง จัดสลากพัดวัดพระพุทธบาทตากผ้าเหียส่วนนึ่ง ต้น พนฮ้อสลากโจกมีอยู่ วัดพระพุทธบาทตากผ้าเนี่ย อาตมาภาพก็ได้ทำไว้ห้าหน้าเลย ญาติโยมเหมือนกั๋น ฟังรายก๋านนี้ทุกท่าน เฮาลองกึ๊ดว่า เออ เฮาเกยทำบุญวันเกิดก็ เฮาได้แต่ปาเปื้อนไปกิ๋นเลี้ยงวันเกิดเนี่ยก็มีเยอะแยะ ไปกิ๋นหั้นกิ๋นนี่ ไปเปิดเค้กเนี่ย อันสิ่งเหล่าเนี้ยมันบ่ใจ้หาไปสวรรค์จั๊นฟ้านะญาติโยม เปิ้นฮ้องว่าจะได้เป๋นปลาไถยังเข้าห่อ จะเป๋นเสบียงต่อมหาเนรปาน ปากั๋นไปเลี้ยงเนี่ย เออ บ่ได้มี เปิ้นฮ้องว่ากึ๊ดประมาทในก๋าลเวลายังหนุ่มยังแน่น วันนี้วันเกิดฉันเน่อ ฉันจะกิ๋นหมูกระทะแหะ ยังบ่ไปตานขันข้าวหาป้อเกิดแม่เกิดตั๋วเก่า บางทีบางครั้งเฮาอาจจะร่ำรวยในเบื้องต้นเนาะ กระเซ็นกระสายในท่ามกลางก็เป๋นไปได้ ฉะนั้นค่ำคืนวันนี้อาตมาภาพได้เตสนาธรรมกำพร้างัวตองแล้ว อู้จ๋าธรรมะกำสอน เป๋นปฏิภรณ์หื้อบรรดาญาติโยมแล้ว ก็นำไปเป๋นข้อเตือนจิตสะกิดใจ๋เน่อ ท้ายตี้สุดนี้ขอนำรายก๋านจากท่านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา อายุ วัณโณ สุขัง พลัง ขอเจริญปอน